皇，天临地下，驾到，打开宫门，鼓乐齐鸣，列队相迎。 大王谕旨，打开宫门，鼓乐齐鸣，列队相迎。有请天龙殿下。 父兄是从真天地。 殿下，请， 请。姑母上来。 天龙劝大王，仙女接亲去把龙啊，去呀嘛去拉拢。急忙忙当朝殿阁迎贵宾，吩咐姑母要恩宠，他们真好。来来来，快来见过天龙殿下。 对对对对对，东海安危，全系他一人身上。张公子，你要好好的拜见你的未婚夫啊。 未婚夫？ 是是是，为父之子，已将你许配天龙殿下。 哦啊，难道是你的婚规这之间，真将女儿美人，王妻子终身不？ 主意已定，你不必多言。 父王，父王，你哪里去？ 去拜见母后。 你哪里也不准去，在此陪伴天龙殿下。 父王。张公子，张公子，你若与殿下来匹配，那天帝定留着一段美丽的佳话。而天龙殿下，就领公子前来拜见于你了。 你是我的夫人呀！哎呀，你是我的夫人吗？ 殿下弄错了，弄错了啊！ 弄错了，不要紧，不要紧。 殿下，琼莲公子在哪边呢？ 琼莲公子在哪里呀？琼莲公子在庙 天龙殿下，请发恩公信。殿下饮酒，饮酒啊！ 朕封喜事千分少，小婿拜见岳父岳母。 谁是你的岳母？ 贤婿，少礼，少礼。啊，爱妃。 大王，琼莲乃是我宫中长公主，这婚姻大事，岂能如此草率？ 老龙。哦，殿下，难道你想赖婚不成？不不不不不，寡人诚意许婚，怎会拖拉？请殿下放心，尽管饮酒，饮酒。 大王，天龙为非作歹，四海皆知，望王三思呐。 女儿的婚事由为父做主，你不必多言。 要是我不答应，只怕你这岳父也当不成。 难道你想让这东海再起战争，血流成河吗？ 父王。这婚事你万万不能从命。 琼莲呐。 父王。 见我父兄全此大，天庭贵胄是玉帝，年轻才俊好不腻，这样的婚姻有何不是？ 父王，面前娇莺，你怎能独自独心自醉？聪明当时是什么？空自欺。琼莲，东海王后还要张扬天龙一家，你就答应了吧。 父王，你也是东海之君，为何要趋炎附势，向天龙低头？ 无耻！ 大王，女儿言之有理，这桩婚事，日后再议吧。 父王，我决不答应这桩婚事。 哦，殿下，这婚事，请殿下放心，一切由寡人做主。好，我即刻回去积极应聘，拟定佳期，就与殿下 王上子 休再多言。 姐姐，你听，琴声这曲，人间飘来同心曲。阿弥陀佛。 清晨出门去取药经，回来不觉鸟不要灵，南无佛，南无阿弥陀佛。 哎，张秀才偏偏这个时候总要入此，今天为什么不问情深呢？哦，想必他是在作画作诗呢。这几天有了张秀才做客，我这个石佛寺啊，倒是热闹得多了。 石佛寺，上我东东海滨，清凉境界远离尘，庙前门楼香客少，只有玉壁花上。前几天来了个御窑张秀才，既是庙堂道士人，每日里弹书诵经说古今，还会唱着讲佛经，与我和尚谈得拢，就连那庙里的神佛也笑出声。 许东。 老方丈，你回来了。 许东，你家相公呢？ 我家相公啊，你顺着我的手儿瞧，他正对着大海用功。 哎呀呀呀呀，哎，对着大海用功。 我家相公啊，今天又新谱了首曲子，叫，哦，叫《游龙出海曲》。刚才试奏了一回，说是节律不好，才到那边推敲去了。 哎呀呀呀，哎，他整天就是画呀想啊，哎，弹啊写呀，哎，可不要变成个傻相公了。 哎，我家相公啊，就是这个脾气。刚才啊，还吩咐我打扫琴台，焚香一炉，等他改好曲子，要凭海弹奏，书办一番呢。 哎，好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 ，哎，等新曲谱出来，你呀，要告诉我老和尚，哎，我啊，还要一报二十呢。啊，哈哈哈哈哈哈！ 老方丈真有趣。姐姐，琴声没了，我们就在这里玩上一会儿。哎呀，姐姐，你看啊！难得，担担与奴仆啊，不妨事。姐姐。哎，姐姐，弹个什么曲子呢？ 像方才听到的曲子，是这一番。 哎呀，好啊，好啊。我家相公回来了。咦，怎么是两个女的？相公，相公。亲的也是你咯。 也是。 我姐妹是他的亲情而来的。 哦。 哦。这才见到罗青青，一时兴起诗作了一曲，还未见过。 哪里？ 秀才琴艺高超，构思奇特，令人倾倒。哎呀，你怎么老是低着头，只讲两个字，你就不会多讲一些吗？ 是啊。平日里岂曾与女儿把言教，逼得我手足无措心头跳。 见秀才举刀真惊动，细观他温文尔雅有方，我不敢在后不敢吐， 他本是老实世上长， 莫非我自己太心动，这情形叫人暗好笑。人间难得遇知音，岂有那世俗儿女去离家。 小姐有话，请讲。 请问秀才尊姓大名，府居何处？啊，家中还有什么人？今年几岁了？因何到此啊？妹妹。哎呀，问问无妨，秀才请讲啊。 小姐。 小生是姓张名玉，字伯腾，原籍潮州岭南人，父兄早病失双亲，年过19守清贫，习艺科场立功名，飘游四方求学问。 姐姐，这秀才倒是个高雅的人。 敢问小子芳名，现居何处？ 我们是老妹妹。哦，我不说，让姐姐说吧。好，我去完了。姐姐，我去了。啊。秀才，我妹妹调皮惯了，不用管她。张秀才，我家是海滨罗浮村，穷年为民农子弟，我姊妹相依同双亲，不管女红戏龙情，也是你一曲心声将我引，引来把心间铭记情难尽啊，一朝忘了情。计在思念，一见不忘影留心，我心却梦中西游记，恰似张玉传心声。小姐呀，我琴剑飘零秋风春，三山五岳把诗情，今日里何影得逢中郎女，愿拜小姐做师承。 旧年我匆匆行旅一别情，曾与你就在墙壁边，从初起结伴行，愿与你长相牵手。爱生平。 怎么小姐可爱，怎么张生是英雄？ 秀才，小生心中高兴，一时忘形，望请小姐见谅。 秀才不必介意。 小姐，可将方才所奏之曲再试弹一遍，张玉愿洗耳恭听。 我信手一来，有失原意，请秀才指教。 小姐过谦了。小姐，请。姐姐，姐姐，妹妹，姐姐，看天色不早，我们快回去吧。哎呀，妹妹， 你看，今夜又是一轮明月，天色尚早，兴致正浓，你怎么又要催着回去呢？ 妹妹，哎呀，姐姐，你每晚太黑，我晚一声知道，我叫你快些回去。 小姐。 妹妹难为。张秀才，我们只怕今日不能再来了。 小姐，我们何时再能相见？ 8月15，我再到此。 8月15？ 张秀才。小小家传宝的是欢喜，是夜深长伴身边，今日里谁赠你留恋莫相欺？待等到月圆佳节再相见。来呀，将这玉女给我关在那蛟龙洞。 关在蛟龙洞。张公子，请。张先生，你在这海边等了一天，实在是辛苦了啊。如今北风已起，夜晚甚凉，你还是回寺庙安歇了吧。 小姐与我有约在先，岂能失信于她？ 相公，天色已晚，小姐一定不会来了。 小姐乃性情中人，岂会失信于我？ 秀才，你可知道她是何等样人啊？ 罗府千金。 罗府千金？哎呀，我看你呀，还是与我老和尚下棋消遣去吧。 哎，小姐从我8月15到此相会，临行之时，还赠我娇小窟一方。她对我的情意，天地可见，又怎会骗我呢？ 看起来这龙女当真是动了凡心了。啊，秀才，这娇小窟真是个好东西呀。哎，你可知道她赠你是何意思啊？ 高山流水，朱雀相投，投桃报李，相还故家。 我看你呀，真是个傻秀才。等她来了，你自然会明白。哦，我老和尚可不管你们的俗家事。 哎，相公，老方丈讲什么？ 啊，喜头，相公有事，你先去睡吧。 相公你不说，我去问老方丈去。我喜头啊，也不来管你们的俗家事。哼！莫非他言外有意，把情寄？对，一定是的。一定是的。张宇啊，张宇，你当真的好傻耶！多年来，我供你我飘四方，空腹未曾有兰香，都只为知音未得情难通，因此上我年过十关未求王。风流韵事自古有，几人将一往情愿从天降？前日里高山流水逢知己，今日里我定要当面问端详，绝不再做傻秀才。等他到来，我要有一约相识逢秋王。 张先生，你回来了。小姐，张秀才，你弄错了，我不是秀面，是碧莲。啊，秀才，你不用找了，我姐姐她没有来。 怎么她？ 她叫我给你送信来的。 送信？ 张秀才。这一想到心惊慌，我的妹不是人间女红妆。 你们是？ 深藏在水晶宫中龙王家。 你们是龙女？那我就得是个高大女孩子。 姐姐她待你情深似海呀。 那她因何不来呢？ 只因她不愿从我家进龙，心在你这人间秀才郎，这道理人满天条，早将心交成同宗有同堂。怕我出来把心送与秀才，年年今日一旦心相寄海浪。 想不到喜讯未传在何家，琼莲啊，你一片深情在肝肠。是为自己死不惜，我要救你出海个龙宫啊！ 张秀才，你不能跳，你会被淹死的。 琼莲真情奈何，我又岂能不救？我救琼莲，我也顾不了许多了。兄面当有难也。报！ 启禀丞相，有一人杰秀才，步履如飞，分水闯入海中。 凡人分水入海，步履如飞。 正是。 怪事，只有后宫之宝娇小帕，才能使得瞒人。于是与张公子有关。夜叉将军。 遵命。 有请天龙殿下。 殿下，琼叶公主拒不从婚，殿下剑道成奸。 哼！东海龙王你为王，隐隐恶语与为旁，养女不教该何罪？天条海规岂能忘？他官家我天龙气，真被他水晶公堂摆专堂。 殿下息怒，殿下息怒。 孽女无子为难当，已将她严加管教行归堂，叫人从中不可言，她定能革面换新章。 婚事凭你一手，岂能更改呀？ 殿下你只管放心啊。你只管直接进去，吹吹打打来做新郎。 不许乱讲！什么事？ 像是夜叉将军将那人杰秀才请来了。 什么人杰秀才？请他作甚？ 他是不请自来。哦，是为了琼叶公主而来的。 大胆顽妇，待我杀了你！ 喜事当前，还是要讨个吉利。老臣已命夜叉将军将他引来，恩威并施，打发他出海，以免坏了好事。 就依丞相之言吧。哼，便宜了他。 请。宣那秀才进宫。不许乱闯！去见大王。 我不要见什么大王，我要找焦神童。 东海之内，岂容你乱闯？ 我与你们素不相识，如此无礼，真正苦恼。 你，这位秀才既到龙宫，便是贵客，还不见过大王。 尚未见过大王。 秀才少礼。 谢大王。大王为何一定要张宇来见？ 不知秀才何时到来，寡人岂能怠慢，理当亲自来问。啊，张秀才，你这放水之日从何而来？ 小生无有什么放水之日。 你是个伪秀才。 寡人这龙国海宫，不是凡夫俗子能到的。 小生实无放水之日。想是遭遇之刑，感动天地，终身无虞来到龙宫。 分明是你偷盗龙宫之宝，叫小帕，还不从实招来。 我已穷面尽通一二，人不定情，何为偷盗？我们约定今日海边相见，可是大王你将穷面囚入蛟龙洞中受苦，枉费大王念在骨肉之情，就成全他的心愿吧。 休哉！ 这什么穷面人怕两情牵，千万诸葛魂难连。穷面已是天龙土，岂能与你再相见？寡人宽容不罪你欺人意，明知失误再寻佳偶返人间。 现在你来讲。 明知失误假恋人，这样的美事何时行？快谢大王仁德，丞相天公来送行。 快点，请吧。 不，知音难得何须相爱路难行。你知秋风怎动张宇一颗心。穷面是龙宫贵族非凡品，岂能将你凡夫俗子穷死生？你这是不识抬举这句话，休怪我天龙不用心。东海岸边有位平，叫小帕为媒人。权势难得穷面心，凡事低头万不能。 不要骗我也！ 自古婚姻无母定，叫小帕岂能作凭证？那么就像天鹅肉，不离龙宫你活不成。蛟龙洞中却把穷面寻，只有穷面共此生。自不量力，小王孙讨一人子，你不抗争，替我去为叫小帕。你同我心去难忍，强权怎能将我却？珍宝岂能将我赢？生死何福岂在心？当得你的名字难消。 小妹，小毛也。张公子，天龙殿下看你来了。 贵丞相。 在。是。张公子，万夫张宇擅闯龙宫，触犯海规，奉大王之命，已将他镇在礁石之中。你可曾看见这洞内和洞外？ 洞内礁石，洞外礁石。 他们是自早相好在海间，被龙王罚在海底才可以。女的洞内化礁石， 男的洞外长相对，化作礁石，千年万岁永成人。 哼，想那张宇擅闯龙宫，顶撞龙王，夺我所爱，他是谁敢反手？不过，我天龙素有好生之德，只要公子团结万年，在我东王天庭逍遥享乐。我可可以作主，叫张瑜放回人间。 张公子，一个时辰之后，那张瑜就要化成礁石了，你要三思啊！救命！救命！张郎！救命！你在哪里呀？你快出来，让我能见上一面。 我在礁石洞里。 礁石？我怎么看不见你呀？ 这洞口四周密封，我无法出洞。张郎，你怎么样了？ 我量着好日不赴，千金铁头，寸步难移。 想不到从我自己不见姐姐，我看你来了。 琼莲， 我会 琼莲。儿啊，张秀才沧海之事，为娘都已经知道了。 姐姐，你不要哭了。 哦，儿啊，东方有一座蓬莱岛，岛上有一位仙姑，道法高超，你父亲见了，也要念她三分。要是能得到她的相助，定能成就你俩的好了，既是毁庙不究，只是这检举之法，令人非同小可。 张郎是女儿所害，你要千辛万苦，而我也要救那张郎。喂，你快点去想办法。 儿啊儿，你不叫人花叫人，龙宫女保护救他，只有早早下子，他方能生还在人间。 张公子，一个时辰之后，那张女就要化身蛟了，你要三思啊！ 相公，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 你到底死了还是活着？你倒是回个话呀！相公。 哎，许东，你要做什么呀？ 我要到龙宫去去寻找相公。 哎呀呀呀呀，你是个凡人，哎，怎能去得了龙宫？ 我家相公也是凡人，怎说也到底龙宫去了。你骗人，你骗人。 哎，和尚骗人是有罪过的，阿弥陀佛。哎呀，你家相公啊！ 他到了龙宫去找相， 那相公没有。 方才他去是一个回船房， 相公回来了。 秀才他匆匆辞别与老贼，惊心西东去征兵。 他到哪里去？ 他说到蓬莱岛上去修仙，要去公子进龙啊。 哎呀，老方丈，你讲什么？我越听越糊涂了。 现在要紧，这地方你话不多，你快点过来啊！此子无礼貌。乱纷纷，是梦是真，心慌慌。往事曾记得窗前调面共切磋。月下背影心相连，情趣投行能丹青，谈笑风生把诗联。他临行曾破情无言，恨我未见身影在当年。只盼常与冤家尽早来临，谁料想此心非托人难寄。你为我挂满天条走进去，你为我叫人洞中把苦人。你为我忍痛在此吞下死。君，你等着我，就得心中想一句。千难万险不回头。从蓬莱岛还有多少路程？108000里。 啊！娘太，我的娘太，是把小生无礼了。 凤仪，你来看。凤仪，你的来意我已经明白了。 相公，快快救救我的穷命。 我见你经过八十千亩，一片赤诚之心，我赠你三件法宝。 三件法宝？ 这法宝是有神药，你渡海沙门岛，名叫鸟卧泰山，风破山，山成虎，人参煎一分，海水取10丈，海水若见底，自能降龙王。 这金钱， 这金钱能针线药墨，你在身旁可救危难。 哎呀，那些吴国水族，我们的穷命岂不也要遭殃？望求相公另赐法宝，不要伤及无辜啊！ 你呀，真是个傻秀才，扶儿上来。一来求婚送穷人。不得了了，不得了了！ 殿下，你为何如此狼狈？ 哎呀，大王啊！我就退休之际，老臣即刻冒烟。他可大穿心计，真是早有传言，早有传言。 那是呢？他说些什么？ 他说，北方十五边，四海不穷连，不见公子面，要将我海水煮干，龙宫宝塔搬了去。哎呀！上有四海太猖狂，他无理心术欺孤王。 只得我海水滚滚落千丈，看起来那秀才来临非寻常。啥时只得龙宫到，你东海何处再会我？大王你为保龙宫有事做，也是与宋玉赔礼到东方。要不就你天龙才子真诚情长，不妨穷年看龙宫与怎样？你让他舍弃群连称名为，让他四海人苦难的当，左也难来，哎呀，右也难。这个寡人无子。 哎呀，大王，妾身已苦年难熬。 哎呀，母王，两人生死何伤？ 母王，快把群连请出来吧。哎，大王，天龙殿下来了。殿下，殿下，海水未滚，闻听是遭遇所为。是啊，不知殿下如何救我？救你？哼！你的女儿为了遭遇，宁可杀去千年修炼和神仙的生活，变成可怜的鱼虫，让我蒙羞。我得不到，谁也不能碰。我倒要看看，张云有多大的能耐，杀了你的女儿。且看我两只手段成为样，阴曹地府也休想。嘿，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 嘿。哎。相公，不要出货啊，戏还没演完，金莲姐姐还没有出来呢。 是啊，今日之害，定算伤及无辜。 只要能救出金莲姐姐，你们能够在一起，管他伤及谁呢？ 休得多言。 相公，我把路你了吧。 张秀才，张秀才，哎呀，张秀才， 张老夫子， 你烧死了天龙，那龙王挂念你血火，救出东海众生，我献出琼莲公主，与你完婚。 你做当真？ 哎呀，出家人不当诳语。 听好了， 你听，你不用声， 像是龙王。相公，你快去换件衣裳，快去，快去。张秀才，秀才，老朽昏愚，得罪了秀才，如今天龙已死，贵人想就任由秀才发落。 秀才偿命，秀才偿命。 是可金钱还抵他之恨。 难得秀才如此宽宏大量，还不谢过秀才。 多谢秀才，多谢秀才。 秀才，琼莲的容貌已非是当年。喏喏喏，这些金银珠宝全都当作是陪嫁，万望收下。 秀才呀，还你定金的交相好，你莫记情。你何不见琼莲？张秀才。 你放大胆，莫惊奇，这就是你为他之害的情姐姐她为救你失了魂，小子不能够再化成心悲戚。莫悲戚，收回笔迹，十重非容易。为何没收上水的角色一团凄凄苦曾经受我心中心满地苦曾经碧水映天心相依，我知道不要自己奉自己不曾想，长老的心愿梦记。回首相识春风年，心寄文句魂不弃梦里相见，可是多梦心离别恨无期。琼林啊，你情千难终相聚，你应开一天欢喜。今日里我们携手回家去。意见，今日叫群吏重画神印。张仪，你来看。 怎么？救命！